ఎక్కువ ఫ్యాట్ ఉందని చెప్పేసి ఎక్కువ బాధపడుతున్నారా? లావు ఎక్కువ ఉండాలని చెప్పేసి బాధపడుతున్నారా? స్టమక్ ప్రాబ్లంతో రాత్రుల పూట మంచి నిద్ర లేవడంతో బాధపడుతున్నారా? అయితే మీకోసం హెల్తీగా ఉండడానికి, యాక్టివ్గా వర్క్ చేసుకోవడానికి ఇది యూజ్ అవుతుంది మీకు. మీ ఫేస్ కూడా ఎక్కువ గ్లో రావాలనుకుంటున్నారా? యాక్టివ్గా పని చేయడంతో ఎక్కువ ఓవర్ వెయిట్తో బాధపడుతున్నప్పుడు నీ బ్లడ్ సర్కిల్ కూడా చాలా వరకు నార్మల్గా పనిచేస్తుంది. ఈ కొవ్వు పదార్థం అనేది చాలా వరకు నార్మల్ చేసుకోవాలనుకుంటే ఈ హెర్బల్ లైఫ్ న్యూట్రిషన్ మీకు చాలా ఉపయోగపడుతుంది. ఈ హెర్బల్ లైఫ్ న్యూట్రిషన్ నేను వాడుతున్నా కాబట్టి నాకు తెలుసు. నా బ్యాక్ పెయిన్ కానీ, నా స్టమక్ ప్రాబ్లం కానీ, ఓవర్ వెయిట్తో బాధపడుతున్నప్పుడు అన్నిటిని నార్మల్ చేసుకొని ఇది నాకు చాలా యూజ్ అయింది. నాకు ఇది హెర్బల్ లైఫ్ న్యూట్రిషన్ ది బెస్ట్ న్యూట్రిషన్ అని చెప్తాను నేను.